誰曾分過你，想想從頭到尾，誰逼你認罪後共贏你？他說我愛你，特別高高討厭你，一直跟你那從不肯逃怕你曾記。他只想教你，何必跟起你一個你，多反省你對人對己已犯禁忌。舊我嘅路係咪走到盡頭？以後毒品讓我哋一失自由，望住塊鏡見到自己越嚟越瘦，喺呢個社會我只感到越退越後。我啲打卦感覺可怕，可唔可以將我軀體立刻火化？現實社會我再冇能力招架，我放棄自己神會寬恕我嗎？人生係媽媽生住好迷失，為金錢卑躬屈膝，為名利改變本質，再唔記得自己有乜原則，見一日過一日，直至我嘅末日。我嘅做尋覓物力地，討厭嘅思想永遠腦裏充斥，係抑鬱定壓抑我識，呢張紙可能會係我最後嘅筆跡。誰曾分過你，怎麼垂頭喪氣？誰逼你認錯那屁股紅石？誰戀過你，可否牢牢銘記？從苦水入面結真理。我哋係演一出戲嘅主角，上演好幾個角色，需要時刻保持醒覺，擘大眼打醒12分精神，係同小人喺你背後用暗箭出現擊棍。戲如人生，盡力做好本分，但無